하나님의 말씀을 함께 보겠습니다. 갈라디아서 6장 7절에서 10절까지 말씀이 되겠습니다. 갈라디아서 6장 7절에서 10절까지 말씀을 우리 함께 교독합니다. 제가 먼저 7절 말씀을 받들어 봉독하겠습니다. 스스로 속이지 말라. 하나님은 업신여김을 받지 아니하시나니 사람이 무엇으로 심든지 그대로 거두리라. 우리가 선을 행하되 낙심하지 말지니 포기하지 아니하면 때가 이름에 거두리라. 그러므로 우리는 기에 있는 대로 모든 이에게 착한 일을 하되 더욱 믿음의 가정들에게 할지니라. 아멘. 본문 말씀을 근거해서 신고 거두는 법칙 말씀으로 함께 은혜를 나누고자 합니다. 자, 오늘 함께 읽은 본문은 이렇게 시작합니다. 속지 말라. 하나님은 조롱당하지 아니하시나니 사람이 무엇을 심든지 또한 그것을 거두리라. 우리는 그것을 심고 거두는 법칙이라고 부릅니다. 하나님의 나라는 철저하게 심고 거두는 법칙을 통하여 운영되는 그러한 나라입니다. 성경에 보면 황금유지라고 하는 말씀이 있지요. 마태복음 7장 12절에 보면요. 그러므로 무엇이든지 남에게 대접을 받고자 하는데도 너희도 남을 대접하라. 이것이 율법이요 선지자니라. 자, 율법이요 선지자니라. 이 말은 구약성경 전체를 의미하는 것입니다. 자, 그러면 구약성경 전체를 딱 축소시켜서 한마디로 딱 얘기를 하면 그 내용이 무엇이냐 하면은 사람들이 너희에게 행해 주기를 원하는 바의 모든 것들을 그와 같이 너희도 저희에게 행하라. 이 말씀은 심고 거두는 진리를 우리에게 가르쳐주고 있는 말씀입니다. 내가 어떤 풍성함, 내가 대접받고자 하는 그런 것이 있기 전에 그와 똑같은 것을 내가 먼저 어떻게 하라고요? 상대방에게 행하라, 심어라 이렇게 말씀하고 있는 것입니다. 그래서 저와 여러분이 인생의 모든 삶의 은혜와 축복은 무엇을 통해서 온다? 내가 그것을 심을 때 온다 그 말이에요. 여러분 오늘 우리가 이 말씀을 통해서 심고 거두는 이 하나님께서 정해 놓으신 법칙을 깨달으시면 우리 인생의 삶이 완전히 달라져요. 이것을 교회 생활 오래 해도 깨닫지 못하면 내가 무엇을 심어서 무엇을 거둘 것인지에 대한 정확한 이해를 갖지 못하고 그렇게 살아갈 수밖에 없습니다. 자, 하나님께서는 이 법칙에 따라서 구원의 역사를 이루셨습니다. 하나님께서 이 땅에 원하신 열매가 뭐였지요? 하나님의 아들들이었습니다. 그래서 하나님의 아들들을 원하셨기 때문에 누구를 심었어요? 하나님의 아들을 심었잖아요. 그래서 저와 여러분이 하나님의 구원 역사는 우연히 요해 그냥 하나님은 다 하실 수 있으니까 그냥 그렇게 하셨다. 그게 아닙니다. 하나님께서는 반드시 심고 거두는 법칙을 따라서 구원의 역사를 이루시고 또 우리에게도 그와 같은 법칙을 주시는 거예요. 에덴 동산에는 아주 특별한 두 그루의 나무가 있었습니다. 첫 번째 나무는 선악을 알게 하는 나무였지요. 두 번째 나무는 바로 생명나무였습니다. 선악을 알게 하는 나무는 그것을 먹으면 반드시 죽는다 하셨고요. 생명나무의 열매는 그것을 먹으면 영생한다고 그렇게 기록해 놓고 있습니다. 자, 그렇다면 이 생명나무는 누구를 의미하는 것일까요? 바로 예수 그리스도지요. 요한복음 6장 33절에 보면 하나님의 떡은 하늘에서 내려 세상에 생명을 주는 것입니다. 예수께서 이르시되 나는 생명의 떡이니. 예수님이 바로 생명나무이십니다. 누구든지 이 생명의 떡을 먹으면 영생을 얻고 하나님의 아들들이 되는 것이지요. 자, 그렇다면 하나님께서 왜 아담과 하와가 그 생명나무의 떡을 따먹지 못하도록 그 길을 먹으셨을까요? 그룹들과 두루 도는 하얀 검을 두어 생명나무의 길을 지키게 하셨다. 이렇게 기록합니다. 왜 그랬을까요? 아니 아담과 하와가 생명나무 열매를 따먹고 영생하면 되잖아요. 그러면 하나님께서 수고할 필요도 없이 예수님의 땅에 보내시고 이 구원의 역사를 이룰 이유가 없잖아요. 그럼에도 불구하고 하나님께서는 생명나무의 길을 막으시고 하나님의 구원 역사를 이루시는 것입니다. 왜냐하면 하나님께서는 반드시 어떤 열매를 걷기 위해서는 반드시 심으십니다. 그래서 심고 거두는 거예요. 그래서 하나님의 나라의 법칙은 심고 거두는 거예요. 저와 여러분이 이것을 이해하지 못하면 저와 여러분 삶을 잘못된 것을 심어놓고 좋은 것을 기대하는 그런 이상한 삶을 살게 되어집니다. 자, 오늘 본문 말씀에 보면 하나님의 나라는 반드시 심고 거두는 법칙을 통하여 열매를 거두게 됩니다. 본문 7절에 뭐라고 그러겠어요? 썩지 말라. 하나님은 조롱당하지 아니하시나니. 자, 이 말의 의미는 만약에 사람이 A를 심어놓고 B를
거두지라고 생각하는 것은 자기를 속이는 거예요. 그리고 하나님을 조롱하는 셈이 된다 그 말입니다. 내가 심었으면 그것을 거두게 되는 것입니다. 그래서 여러분 이것을 이해하고 깨닫는 것이 너무 중요해요. 자, 요한복음 12장 24절 올려주세요. 같이 한번 읽어볼까요? 내가 진실로 진실로 너희에게 이르노니 한 알의 밀이 땅에 떨어져 죽지 않으면 한 알 그대로 있고 죽으면 많은 열매를 맺느니라. 자, 예수님께서 자신을 한 알의 밀알로 표현했지요. 한 알의 밀알이 땅에 떨어져 죽는다는 것은 뭐 자기를 심는 거잖아요. 십자가에서 죽으심을 말하잖아요. 자, 자신을 심었을 적에 어떤 일이 벌어졌어요? 많은 열매를 맺지요. 예수님과 닮은 똑같은 하나님의 아들들을 수없이 맺잖아요. 저가 열매 바로 그 열매입니다. 왜냐하면 예수님이 심으셨기 때문에 맺는 거예요. 심지도 않고 그냥 열매를 거두겠다. 그것은 하나님의 나라 법칙에 없습니다. 그래서 저와 여러분이 반드시 인생의 삶은 심고 거두는 것입니다. 그래서 저와 여러분이 하나님께서 예수님을 이 땅에 심으셨기 때문에 저와 여러분을 열매로 거두게 된 겁니다. 그래서 예수님께서 죽으시고 부활하신 다음에 뭐라고 말씀하셨어요? 너는 내 형제들에게 가서 이르되 내가 내 아버지 곧 너희 아버지 이렇게 말씀하시잖아요. 자, 이것이 바로 심고 거두는 법칙입니다. 하나님의 나라는 우연이나 요행으로 되어지는 나라가 아닙니다. 반드시 심고 거두게 됩니다. 마태복음 25장 14절 이하에 보면 달란트 비유가 나와요. 이것을 천국 비유라고 하지요. 어떤 사람이 타국에 갈 때에 종들 다 불렀습니다. 세 사람을 불러서요 소유를 맡깁니다. 한 사람에게는 5달란트, 또 한 사람에게는 2달란트, 그리고 세 번째 사람에게는 1달란트를 맡겼습니다. 그리고 주인은 이제 먼 탑으로 떠났습니다. 그러자 첫 번째 사람이 이 5달란트로 바로 가서 뭘 했어요? 장사를 했습니다. 그리고 5달란트를 남겼어요. 그리고 2달란트 그죠? 받은 사람도 똑같이 했습니다. 장사를 해서 2달란트를 남겼지요. 그런데 1달란트 받은 사람은 땅에 그것을 감추어뒀다고 성경 기록합니다. 그러면 이 사람은 아무것도 하지 않는 것이에요. 그리고 오랜 후에 주인이 돌아왔습니다. 그리고 결산하는 거예요. 그래서 5달란트 받은 사람 불렀습니다. 그랬더니 하는 말이 뭐냐면 주인님 제가 장사해서 5달란트를 남겼습니다. 그래서 주인이 그를 칭찬했습니다. 착하고 충성된 종아. 2달란트 받은 사람도 딱 와서 결산할 때에 2달란트를 남겼습니다. 또 칭찬했습니다. 착하고 충성된 종아. 근데 1달란트 받은 사람은요, 땅에 묻어놓고 이렇게 말을 합니다. 자, 들어보세요. 이 1달란트 받은 사람이 무슨 말을 하는지 한번 들어보세요. 이르되 주인이여, 당신은 굳은 사람이라 심지 않는 데서 거두고 씨를 뿌리지 않고 추수하는 사람. 자, 이 사람은 하나님을 뭐라고 오해하고 있어요? 심지 않고 거두는 분, 씨도 뿌리지 않고 추수하는 분, 해치지 않는 데서 모는 줄을 내가 알았으므로 들어와요. 키질하는 노력조차도 하지 않고 알곡을 모르는 사람. 이런 사람은 우리는 누구라고 이름을 어떻게 부르죠? 불안당이라지요. 불로소득을 원하는 사람. 이 한 사람이, 이 1달란트 받은 사람이 하나님을 오해했습니다. 저와 여러분이 인생을 살면서요, 하나님에 대해서 모르면 오해를 하게 돼 있어요. 그러면요, 아무 열매를 맺을 수가 없어요. 그래서 우리가 빈손으로 결산하는 거예요. 이제 우리가 인생 삶을 결산할 때 보잖아요. 그럼 여러분 빈손이 되는 거예요. 자, 주인이 이렇게 말합니다. 악하고 게으른 종아, 나는 심지 않는 데서 거두고 해치지 않는 데서 모르는 줄을 내가 알았느냐. 오늘 본문 말씀을 보니까 하나님은 그런 분이 아니지요? 하나님 속지 말라고 말씀하십니다. 하나님은 조론당하지 아니하시느니. 하나님께서는 반드시 심은 대로 거두게 하시는 분이다 그 말입니다. 자, 그래서 주인이 5달란트를 남긴 사람에게는 그 모든 것을 다 줘서 그 사람이 10달란트를 소유하게 됐습니다. 2달란트는 4달란트를 소유하게 되고 1달란트 받은 사람은요, 그것을 빼앗아서 10달란트 있는 사람에게 주었습니다. 그래서 10달란트를 가진 사람은 11달란트가 되었지요. 그러면서 주님이 이렇게 말씀하셨습니다. 무릇 있는 자는 받아 풍족하게 되고 없는 자는 그 있는 것까지 빼앗기리라. 다시 말하면 심는 자는 받아 풍성하게 됩니다. 자, 그러면 하나님께서 왜 심을까요? 풍성한 걸 주시려고요. 저와 여러분이 하나님의 말씀을 따라 심으면 저와 여러분 인생의 삶의 풍성함을 누리게 됩니다. 여러분 보세요. 저와 여러분 만약에 거두지 못하면 쉽지 않아서 그런 것뿐이에요. 오늘 이 1달란트 받은 사람은 속지 말라. 길을 잃다 미혹되다. 다시 말하면 스스로 속은 것이지요. 스스로 속아서 결국은 열매 없는 인생이 되고 말았어요. 그래서 그에게는 남은 것이 아무것도 없는 그런 인생
인생이 됐지요. 그래서 저와 여러분이 신앙생활 하면서 오늘 함께 나누는 이 진리를 여러분 마음속에 각인하셔야 됩니다. 마음속에 새기고 사셔야 돼요. 그래서 저와 여러분이 우리 인생이 결국 열매 없는 자가 되어서는 안 됩니다. 그래서 열매를 맺기 위해서 우리가 무엇을 심어야 되는지 이것을 우리가 살펴봐야 합니다. 자, 우리가 심어야 할 씨가 있습니다. 오늘 세 가지 씨를 함께 살펴보겠습니다. 자, 첫 번째는 씨 뿌리는 비유를 통해서 우리 인생을 복되게 하는 진리를 발견하게 됩니다. 자, 누가복음 8장 말씀을 우리 한번 찾아보십시다. 말씀을 찾아서 제가 읽으면서 설명을 해드릴게요. 누가복음 8장 9절에서 15절까지 말씀입니다. 다 찾으시기 바래요. 자, 예수님께서 이 땅에 오신 목적이 있지요. 예수님께서는 이렇게 말씀하셨어요. 내가 온 것은 양으로 생명을 얻게 하고 더 풍성히 얻게 하려 함이라고 말씀하셨지요. 근데 제가 말이죠, 만난 분들 중에서 보면은 예수를 믿음에도 불구하고 생명을 분명히 얻었어요. 근데 풍성한 삶에 대한 열매가 없는 거지요. 자, 보기를 한번 들어봐요. 하나님께서, 예수님께서 왜 우리를 불러서 우리 안에 오셨어요? 저와 여러분에게 풍성한 삶을 주시러 오신 거예요? 자, 하나님 예수님께서는 저와 여러분에게 풍성한 삶을 주기 원하셔요. 그래서 오셨어요. 그런데 풍성한 삶을 누리는 분이 극히 드물어요, 보면. 참 안타까운 일이에요. 그래서 오늘 저와 여러분 이 씨 뿌리는 비유가 뭐냐면 생명을 얻되 풍성히 얻게 하는 진리를 우리에게 가르쳐 줍니다. 이걸 여러분 알아야 저와 여러분의 삶이 풍성한 삶을 누리게 돼 있어요. 자, 오늘 함께 본 누가복음 8장 9절에 이렇게 말합니다. 제자들이 이 비유의 뜻을 물으니 10절에 이르시되 하나님 나라의 비밀을 아는 것이 너희에게는 허락되었으나 다른 사람에게는 비유로 하나니 이는 그들로 보아도 보지 못하고 들어도 깨닫지 못하게 하려 합니다. 자, 지금 하나님의 나라의 비밀에 대해서 말씀하고 있습니다. 하나님 나라의 비밀을 지금 비밀을 누구를 가르쳐주고 계시는 거예요. 자, 이 비밀을 누구에게 가르쳐줄까요? 저와 여러분에게. 정말 우리가 하나님 나라 비밀을 안다는 것이 큰 축복입니다. 여러분들이 이 비밀을 알고 이 비밀을 따라서 사실을 예수님 이름으로 축복합니다. 그러면 하나님 나라의 비밀이 뭐냐면 11절입니다. 이 비유는 이러하니라. 씨는 하나님의 말씀이요. 자, 여러분 하나님 나라의 비밀이 뭐예요? 씨가 있는데 씨가 뭐라고요? 여러분 하나님의 말씀은 뭐라고요? 씨네요. 그러면 씨를 심어야 되겠지요. 자, 여러분 이제 우리가 하나님 나라 비밀이 공개됐습니다. 자, 하나님의 나라 비밀은 씨는 바로 하나님의 말씀입니다. 씨앗의 비밀은 놀랍지요. 씨앗에는 뭐가 있어? 생명이지요. 씨앗의 껍질 속에 있는 씨눈이 바로 생명입니다. 그런데 이 씨눈에 있는 생명의 힘은 놀라워요. 자, 이 씨눈 안에 있는 생명의 껍질을 밖으로 나와 힘을 발휘하기 시작하면 그 씨앗의 생명과 똑같은 생명을 어떻게 해요? 30배, 60배, 100배를 만들지요. 여러분 옥수수 좋아하시지요? 옥수수 좋아하시는 분 되게 많더라고요. 여러분 옥수수 하나 있습니다. 하나를 땅에 심어요. 그러면 뭐예요? 줄기가 나오죠, 그죠? 대가 여러 개 나오면 잘라내고 한 줄기만 키웁니다. 그러면 그 줄기에는 옥수수가 한 대 이상이 열려요. 그러면 옥수수 하나에 얼마의 알이 달릴까요? 하나를 심었는데 똑같은 옥수수를 수백 알을 만들어내는 거예요. 그러면 수수는요? 여러분 수수는요? 몇 개냐 하면은 800에서 3000개의 알이 열린대요. 하나 심었는데. 저는요? 상상할 수 없이 많이 해야 돼요. 이게 바로 씨앗의 비밀입니다. 자, 그러면 여러분 이제 여러분들이 결단하셔야 돼요. 하나님의 말씀이 씨구나. 그러면 씨를 어떻게 해야 돼요? 심어야 되겠지요. 여러분 하나님의 말씀도 이와 똑같아요. 저와 여러분이 만약에 내가 몸이 아파요. 그럼 뭘 심으면 돼요? 치유의 말씀을 심으면 되지요. 여러분이 치유의 말씀을 심으면 치유의 열매를 맺게 됩니다. 누가요? 내가요. 그러면 영생의 말씀을 심으면요. 여러분이 영생의 열매를 거두는 거예요. 축복의 말씀을 심으면요. 여러분 아브라함의 복의 말씀을 심으면 어떻게 될까요?
이삭과 야곱과 그 자손 후손들이 전부 복받잖아요. 저와 여러분 아브라함의 복의 참여자입니다. 그럼 뭐냐? 아브라함의 복을 받지 여러분. 능력의 말씀을 심으면요. 우리의 삶에 능력이 나타날 것 아닙니까? 자, 저와 여러분이 자, 만약에 나는 여전히 몸이 아픕니다. 나는 여전히 가난하고 문제 속에 있습니다. 나는 여전히 어렵습니다. 나는 지금 하나님의 생명과 본성과 능력을 따라서 나는 죄를 다스리고 관계를 아름답게 하면서 인생의 삶을 성공적으로 행복을 만들어내지 못합니다. 이유가 뭐지요? 안 심어쓰는 것 뿐이에요. 그러면 답이 다 나왔어요. 우리 인생의 삶에 대한 하나님 나라의 비밀입니다. 씨는 뭐라고 했어요? 하나님의 말씀이에요. 그러면 씨를 하나님의 말씀을 왜 주셨어요? 심으라고. 치료해 주시옵소서, 축복해 주시옵소서. 왜 안 됐지? 씨를 안 심어서 그런 거예요. 그래서 우리가 낮은 계시 속에 있으면요, 계속해서 우리도 자꾸 달라고 하고요, 믿으려고 하고 자꾸 이렇게 하는 거예요. 하나님께서 우리에게 이미 주신 것은 말씀의 씨를 심을 때 그것이 열매가 돼서 풍성하게 맺히게 됩니다. 혹시 여러분이 치유가 필요하면 치유의 말씀을 심으시면 돼요. 자, 그러면 말씀을 심는 방법입니다. 오늘 함께 보는 12절 말씀 보세요. 길가에 있다는 것은 말씀을 들은 자니 바위 위에 있다는 것은 말씀을 들을 때에 기쁨으로 받으나 가시 14절에 가시 뜰게 떨어졌다는 것은 말씀을 들은 자이나 15절 좋은 땅에 있다는 것은 착하고 좋은 마음으로 말씀을 듣고 전부 다 뭐 하는 거지요? 말씀을 듣는 거지요. 바꾸고 듣고 이해하고 수용했다 그 말이에요. 하나님의 말씀을 듣고 마음이 자, 이 하나님의 말씀은 저와 이제 말씀을 듣고 이해하고 수용했다 그 말은 마음이 바로 심어야 할 밭이다 그 말이에요. 네. 여러분의 마음이 밭이에요. 여러분의 마음에 뭘 심어야 돼요? 말씀을 심어야 돼요. 말씀을 심으면 열매를 맺는 거예요. 근데 길가에 있다는 것은요, 말씀을 들을 때 들었지만은 심어지지 않았네요. 그래서 노출되어 있어 땅에 바깥에. 그래서 새들이 와서 마귀 와서 그 전부 다 걷어갔답니다. 믿어 구원받지 못하게. 그러니까 우리가 구원받지 못하는 자 이래서 그런 거죠. 그죠? 그래서 마귀가 무슨 일을 해방하는 일을 하는 거예요. 12절도 맞아요. 13절도 바위 위에 있다는 것은 말씀을 들을 때 기쁨으로 받으라. 이것은 뭐냐? 기쁨을 받았다는 것은 뭐 마음에 심었다고 말이에요. 심었는데 그죠? 얼음이 닥쳤어요. 그 다 잃어버렸다는 거예요. 세 번째는 가시떨기밭. 그죠? 다 아시죠? 이 세 종류의 밭은 심어도 열매를 거두지 못합니다. 그러면 열매 맺는 밭은 어떤 밭이라고요? 착하고 좋은. 15절인데요. 좋은 땅에 있다는 것은 착하고 좋은 마음으로 말씀을 듣고 지켜 인내로 결실하는 자니라. 아멘. 열매 맺는 땅은 바로 좋은 땅입니다. 저와 여러분이 좋은 땅이 되어서 그곳에 씨를 뿌리고 지키고 그죠? 인내하면서 결실하게 되는 것입니다. 착한이라는 것은 어떤 뜻이냐면 갈래, 세상에 있는 것이나 사리살과 같은 낮은 차원의 성취에 몰두하지 않고 신령한 것, 하나님께로부터 오는 영광을 획득하는 일에 열심인 태도를 의미합니다. 봐요. 예수님께서 이 땅에 오셨을 적에 사람들이 서로 영광을 취하고 유일하신 하나님께로부터 오는 영광을 구하지 않음을 탄식하셨어요. 왜냐하면 저와 여러분이 이 세상 사는 일이 바빠가지고 정신이 없네. 어제 우리 이제 일을 하면서 그 청년은 아니고 이제 뭐 한 30대 중반쯤 되는 그분이 자기는 돈 버는 데 되게 관심이 엄청 많대요. 그렇죠. 세상 사람들 요즘 돈에 그냥 그죠? 근데 만약에 저와 여러분도 그렇다면은 이거 뭔가 문제가 있네 이거예요. 좋은 밭이 안 돼요. 그죠? 그래서 저와 여러분이 부위할 영광은 유일하신 하나님께로부터 오는 영광입니다. 그걸 구하셔야 돼요, 여러분. 이게 바로 착한 마음이에요. 그리고 조후는 아가되 숭고한 목적을 성취하기 위해 필요시에는 작은 것들을 가감하게 포기할 줄 아는 내면 상태. 이것을 말해요. 그래서 저와 여러분 진짜를 얻기 위해서 정말 세상 것을 포기할 줄 따라야만 합니다. 그리고 착하고 좋은 마음은 들가 돌밭 가시떨기와 아닌 마음이죠. 우리 지난주에 믿음을 얻는 방법에 대해서 로마서 10장 8절에서 10절 말씀까지 나누었어요. 자, 여러분 착하고 좋은 마음은 바로 하나님의 말씀을 입에 두고 마음에 드는 자입니다.
그 사람이 좋은 밭이에요. 여러분이 그렇게 하시면은 여러분 좋은 땅이에요. 그러면 그 땅에 심어진 하나님의 말씀은 다 열매를 맺습니다. 저도 신앙생활 하면서 하나 깨닫는 것이 있어요. 우리가 그렇잖아요. 저도 신앙생활 하면서 말씀을 마음에 심잖아요. 근데 어떤 분야는 잘 안 되는 부분이 있어요. 그러면 또 하나님께 다 기도해요. 하나님 이 부분은 왜 잘 안 됩니까? 어떻습니까? 저렇습니까? 왜 그렇습니까? 질문해요. 근데 하나님의 말씀은 한결같아요. 뭐라고요? 너 천국 비밀 모르니? 너 알잖아. 너 이 말씀의 씨를 내 마음밭에 심으면 결실하게 되는데 왜 그거 하려고 생각하지 않고 엉뚱한 생각을 하고 있니? 안 된다고 말하고 왜 그렇게 하고 낙심하고 있니? 그렇게 말씀해 주십니다. 그 하나님의 말씀은 항상 변함이 없어요. 그래서 저와 여러분이 생명을 어때 풍성히 얻게 하기 위해서는 다른 정도가 없습니다. 하나님은 우리에게 비밀을 가르쳐 주셨어요. 씨가 뭐예요? 그 씨 속에는 생명이 있어가지고 그걸 심었다 하면요 열매가 맺히는데 30배, 60배, 100배예요. 놀랍지요. 근데 저와 여러분이 만약에 농부가 그죠? 봄이 되어서 논의 밭에다가 씨를 뿌리고 해야 되는데 그것을 그 수고를 하지 않는다 그 말이에요. 그러면 가을에 어떻게 해요? 그들 것이 하나도 없습니다. 그래서 저와 여러분 인생도 마찬가지예요. 생명을 어때 풍성히 얻기 위해서는 말씀의 씨앗을 저와 여러분 착하고 좋은 마음밭에 심어야 됩니다. 그러면 여러분 열매를 맺게 돼 있어요. 그래서 여러분들이 그 열매로 인하여 행복해지고 축복을 받고 하나님의 영광을 보게 되시기를 축복합니다. 두 번째 심어야 할 씨는 말의 씨입니다. 우리 속담에도 말이 씨가 된다 하지요. 어떤 사람이 인생을 사는 같은 말을 이렇게 말을 하면 어떻게 돼요? 삶에 그렇게 되네요. 그래서 말이 씨가 된다고 하는 속담이 생긴 거예요. 그냥 생긴 것이 아니지요. 그러면 성경은 뭐라고 말하고 있을까요? 마가복음 11장 23절은 이렇게 기록했어요. 내가 말한 것은 무엇이든지 갖게 될 것이다. 자, 내가 평상시에 그냥 아무 생각 없이 내뱉는 말들이 있어요. 근데 내가 그것을 계속해서 말하기 시작하면 그 말하는 것을 누가 가지게 됩니까? 그럼요, 말은 심는 거예요. 말을 심어 놓으면 그것이 자라서 그것을 저와 여러분이 다 열매를 거두게 돼 있어요, 여러분. 그래서 말이라는 것이 너무 중요한 거예요. 시편 109편 17, 18절 말씀을 올려주세요. 우리 한번 같이 한번 읽어보십시다. 시작. 그가 저주하기를 좋아하더니 그것이 자기에게 임하고 축복하기를 기뻐하지 아니하더니 복이 그를 멀리 떠났으며 또 저주하기를 온 입듯 하더니 저주가 물같이 그의 몸속으로 들어가며. 자, 이건 다윗의 인생 경험이에요. 다윗의 인생을 살아보니까요, 다윗에게는 원수들이 참 많았습니다. 다윗을 저주하고 축복하지 않는 사람들이 너무 많았어요. 그런데 그 원수들의 삶의 결과를 살펴보니까 이랬습니다. 그래서 기록한 거예요. 이것은 바로 말의 씨가 된다는 거예요. 말은 씨입니다. 그래서 저와 여러분이 뭘 해야 되냐면 오늘 말씀을 통해서 한번 살펴보십시다. 저주하기를 좋아하더니 저주, 악담, 독설을 말해요. 그러니까 내가 내 입으로 말이죠. 그죠? 상대방을 축복하고 선한 말을 하고 잘되기를 말하고 세워주고 이렇게 하지 않고 막 화난다고 화를 내고 악담을 하고 막 이게 분노를 붙여요. 그 자기를 주장하기 위해서 막 예를 들고 막 이렇게 해요. 자, 그러면 그것이 자기에게 임하고 내가 말한 것은 무엇인데 누가 가지게 돼요? 내가 가지게 돼요. 이게 말의 법칙이라고 하는 거예요. 자, 여러분 오늘 저와 여러분이 정말 이 세 가지 법칙을 마음에 여러분이 새길 수 있다면 여러분 오늘 인생의 삶에 복을 받습니다. 베드로 사도가 저와 여러분에게 이렇게 경문합니다. 악을 악으로 욕을 욕으로 갚지 말고 도리어 복을 빌라. 이런 복을 이어받게 하려 합니다. 왜 이렇게 하라고 말하지요? 복을 이어받게 하려고. 내가 만약에 원수가 있다고 해가지고 내가 악담을 하고 저주하면 어떻게 돼요? 내가 복을 못 받아요. 내가 저주받아요. 비록 원수를 할지라도 악을 악으로 욕을 욕으로 갚으면 안 됩니다. 저와 여러분이 원수를 할지라도 그죠? 그들에서 여전나도 참으셔야 돼요, 여러분. 그리고 항상 내 입으로는 선을 말하고 복을 빌기만 합니다. 내가 사람에게 말한 그것이 뭐냐면 나에게 전부 열매가 돼서 돌아가요. 그가 저주하기를 좋아하더니 그것이 자기에게 임하고 축복하기를 기뻐하지 아니하더니 복이 그를 멀리 떠났으며 이렇게 되잖아요. 내가 그럼에도 불구하고 내가 축복하기를 좋아하면요, 저와 그냥 복 받는 인생이 됩니다. 그래서 베드로 사도가 이렇게 말을 이어갑니다. 그러므로 생명을 사랑하고
좋은 날 보기를 원하는 자는 혀를 금하여 악한 말을 그치며 그 입술로 거짓을 말하지 말며. 다윗은 비록 원수를 할지라도 축복하기를 기뻐했습니다. 여러분 잘 아실 거예요. 여러분 사울이 다윗을 죽이기 위해서 계속 추격합니다. 사무엘상 24절에 보면 한 사건이 있어요. 삼손을 데리고 다윗을 추격해 가는데요. 사울이 굴 속에 들어갔는데 그곳에 그 굴 깊은 곳에 사울과 그의 사람들이 있었습니다. 죽을 기회가 되고요. 그럼에도 불구하고 다윗이 사울에게 뭘 해요? 선을 베풀어요. 그리고 사울이 떠난 다음에 멀리서 사울에게 다윗이 말을 합니다. 그 소리를 듣고 사울이 한 말이 기록되어 있어요. 사무엘상 24장 16절 이하예요. 사울이 이르되 내 아들 다윗아 이것이 내 목소리냐 하고 소리를 높여 울며 다윗에게 이르되 나는 너를 학대하되 너는 나를 선대하니 너는 나보다 어렵도다. 아멘. 나는 너를 학대하되 너는 나를 선대하니 토부 좋은 선한 아름다움. 그죠? 자, 저와 여러분이 악한 일 속에서도 선을 심어야 됩니다. 선을 심어야 돼요. 제가 이제 코칭을 하면서요. 한 집사람이 그렇게 말하더라고. 무슨 말을 하냐면, 자기가 아는 사람인데요. 평상시는 괜찮은데 막 돌아다니면서 자기 헌담을 하고 다닌대요. 그래서 막 속에서 막 끌어오른다 그래요. 자, 사랑하는 성도 여러분, 누가 만약에 나를 헌담하고 나를 돌아다니면 여러분 축복받을 기회입니다. 복을 비셔야 돼요. 하나님 그러시잖아요. 악을 악으로 욕을 욕으로 갚지 말라 하셨지요. 복을 빌라. 복을 이어받게 하자. 그러셨잖아요. 그래서 저와 여러분이 인생의 삶을 살면서 정말 복받는 길이 무엇인지를 오늘 발견하시길 바라요. 한국 사람들의 단점이 뭐예요? 관계가 끼어지면 원수처럼 되어버려요. 참 잘못한 거예요. 최선의 목사님께서 게리 목사님 간증을 해주셨어요. 이분이 이제 텔사이라고 하는 곳에 사시는데요. 고등학교를 졸업하고 나서 고등학교 동창생을 만나서 결혼했답니다. 그런데 결혼했는데요. 같은 동네에 사는 가장 친한 친구가 자기 아내하고 눈이 맞아서 도망을 버렸어요. 그러니까 하루아침에 뭐예요? 친한 친구 잃고 자기 부인 잃어버렸어요. 그래서 캘리포니아주로 멀리 도망을 버렸어요. 자, 그래서 이 사람이 얼마나 열을 받았겠어요. 그래서 총을 하나 구입했습니다. 만나면 내가 두 사람을 죽인다 이렇게. 그러니까 이 말이 그들의 귀에 들리니까 고향으로 못 들어오는 거예요. 그리고 나서 이제 얼마 후에 다시 이 사람이 고등학교 동창생을 또 만나서 재혼을 했습니다. 그리고 나서 뭐 했어요? 진짜 신앙을 가졌어요. 우리 교회를 다녀도 진짜 뭔지를 모르고 교회 다니는 분이 있고요. 진짜 주님을 인격적으로 만나서 하나님의 은혜를 아는 신앙이 있어요. 이분이 진짜 이제 예수를 만났어요. 근데 기도할 때마다 뭐 해요? 하나님께서 마음에 감동을 주시는 거예요. 뭐라고 용서하고 받아들이고 그렇게 하라는 거예요. 그게 되나요? 안 되잖아요. 그죠? 그래서 말이죠. 노력해도 안 되니까요. 어느 날 성령님이 마음에 감동 주시면서 방법을 가르쳐 주시더래요. 뭐라고 하셨냐면, 자, 첫 번째 축복해라. 뭐 하라고요? 그럼요. 원수를 이기는 방법은 뭐예요? 축복하는 거예요. 우리는 원수를 만들어버려요. 가게 깨주면요. 다시는 보지 않고요. 그렇게 돼버려요. 이게 참 우리의 비극이에요, 이게. 근데 하나님은 그렇지 않아요. 하나님은 악을 악으로 욕을 욕으로 갚지 말라고 하셔서 복을 빌으래요. 그러니까 축복하는 거예요. 그리고 잘 안 되면 감정을 실어서 축복하는 거예요. 그렇게 했더니 말이죠. 마음에서부터 용서가 되고. 그래서 말이죠. 용서를 하게 되고요. 그 친구하고 옛 부인이 다시 털사로 이사를 와가지고 매년 크리스마스가 되면 함께 모여서 식사하는 그런 관계가 됐답니다. 그 같은 교회 다니는 거예요. 세상에 갑자기 보세요. 상상이 돼요. 근데 하나님은 그렇게 하길 원하셔요? 놀랍죠, 여러분. 하나님의 생각과 우리 생각은 너무 달라요. 하나님께서는 어떻게 우리가 인생을 살기를 원하시냐면은 어떤 경우든지 간에 복을 빌고 관계를 아름답게 하기를 원하셔요? 우리 이 세상은 하나님의 원수잖아요. 근데 여기 뭘 했어요? 축복의 씨앗을 심으셨잖아요, 여러분. 예수님 오신 거예요? 예수님의 그 모든 죄와 저주를 대신 짊어지시고요. 열매를 풍성해요. 그러니까 하나님께서 저와 여러분도 그런 인생을 살기를 원하십니다. 원수를 맺지 말고 뭐가 기분 나쁘다고 다시
이게 말이죠, 제일 좋은 문제. 자, 저와 여러분 인생에 살면서요. 반드시 여러분 복을 비는 자가 되고 복을 받는 인생에 대해만 할 줄로 믿습니다. 자, 지금 저와 여러분 한번 점검해봐요. 나는 어떠한지. 나는 사람과의 관계 속에서 지금 이렇게 복을 비는 자로 살아가는지 아니면은 아직까지 원수를 내고 있는지를 살펴봐야 합니다. 자, 세 번째, 저주가 물같이 그의 몸속으로 들어갑니다. 저주하기를 좋아하고 축복하기를 싫어하면은 저주가 물같이 우리 몸속에 들어옵니다. 이거 몸의 건강에 관한 얘기예요. 사람이 인생을 살아보면 평생 건강 때문에 고생하는 분들이 있어요. 왜 그럴까요? 왜 어떤 사람은 건강하게 사는데 나는 평생 건강 때문에 고생하면서 살아요. 그래서 사람 입에 말에 문제가 있어서 그래요. 잠언서 10장 11절 한번 해주세요. 한번 읽어보십시다. 시작. 의인의 입은 생명의 샘이라도 악인의 입은 독을 머금느니라. 말에 양명성을 보내주지요. 어떤 사람은 평생 건강하게 사는 거예요. 어떤 사람은 그냥 평생 건강 때문에 고생하면서 사는 거예요. 무엇 때문에? 말 때문이라네요. 그죠? 그리고 여러분 이것은 과학적으로 증명됐어요. 만약에 내가 독서를 품고 막 분노하고 그러잖아요. 그러면 내 입에서 나오는 신전물을 모아다 쥐에다가 주사를 했더니 쥐가 죽어버렸어. 이건 과학적으로 증명이 돼요. 그러니까 여러분 우리 입의 말이 우리 건강에 대한 부분을 책임지고 있는 것입니다. 얼마 전에 물풀의 물풀의 마을 아시지요? 거기 좋은 아파트에 가는 일이 있었습니다. 그래서 보니까 그 장이 섰더라고요. 거기 이제 손으로 만든 오뎅입니까? 그것을 만드는 곳에 보니까 옛날에 제가 알던 목사님이 앉아 계시더라고요. 그분 연세가 86세 되신 여자 목사님이셔요. 그래서 이제 그곳에 같이 앉아서 이제 오뎅을 이제 먹고 이야기를 하게 됐어요. 그래서 이제 두 분이 저하고 이제 세 사람이 앉아요. 근데 이 두 분은 연세가 80이 넘었어요. 근데 보면 두 분들은 너무 차이가 나요. 80몇 먹으신 분이 내가 가까이서 앉아서 보니까요. 세상에 머리가 윤기가 나요. 머리는 휘었지만 무게가 윤기하면서 탄이 부더라고요. 그러다 원하면 얼굴이 말이죠. 주름이 하나도 없어요. 그래서 얼굴이 뭐냐면 50대 분 같아요. 그래서 제가 두 분을 이렇게 보면서 한 분은요, 그죠? 너무 힘들어요. 건강 때문에. 너무 고생하셔요. 근데 연세가 더 많으신 이분은요, 너무 건강한 거예요. 그래서 제가 고민이 돼서 왜 그럴까 한번 생각해 봤어요. 근데 이분이, 연세 많으신 이분이 말씀을 하시는데요. 제가 늘 미소. 좀 말은 많으시더라고요. 미소를 먹고, 말이, 톤이 말이죠. 한결같이 온화해요. 근데 제가 뭘 발견했어요? 아니, 말의 차이가 있구나. 자, 저와 여러분이 말이 부드럽고 온화하고 미소를 늘 머금고 살면 건강합니다. 아플 이유가 없어요, 여러분. 근데 말 때문에 우리가 건강을 다 놓쳐버리는 거예요. 또 건강이 회복되지 않는 이유도 말에 문제가 있어서 그래요. 야고보서 3장 8절에 보면 해는 죽이는 독이 가득한 것이라 했어요. 해를 잘못 사용하면 건강을 회복할 수 없게 됩니다. 그래서 저와 여러분이 해를 빨리 고쳐야 돼요. 그죠? 어떤 일이 있어도 내가 흥분하지 않고요. 분노하지 않고요. 늘 온화한 마음으로 부드러운 말. 그래서 잠언서 15장 4절은 온순한 해는 곧 생명나무이지만 패익한 해는 마음을 상하게 한다. 이렇게 기억해놨어요, 여러분. 자, 저와 여러분이 온순한 해입니다. 선한 말은 꿀송이 같아서 마음에 달고 뼈에 양약이 되느니라. 선한 말, 유쾌한 말, 상대에게 유익을 주고 사랑이 담긴 말. 야, 여러분, 혹시 저와 여러분 입에서 만약에 어떤 거든지 이런 말을 사용한다면 여러분은 일평생 건강하게 살 것입니다. 왜냐하면 선한 말은 꿀송이 같아서 마음에 달고 뼈에 양약, 최고 약이 되는 거예요. 그러니까 아플 이유가 없지, 여러분. 우리가 사용하는 모든 말씀은 여러분 심는 것이라는 것을 기억하셔야 됩니다. 이걸 명심하고 주의하셔야 돼요. 세 번째 심어야 할 시가 있습니다. 오늘 본문 말씀입니다. 자, 본문 한번 돌아가 볼게요. 본문 8절에서 10절입니다. 제가 8절 다시 한번 읽어보십시오. 우리 같이 한번 읽어볼까요? 시작. 자기 육체를 위하여 심는 자는 육체로부터 썩어질 것을 거두고 성령을 위하여 심는 자는 성령으로부터 영생을 거두리라. 자, 우리 그리스도인들의 두 종류의 삶을 말이에요. 우리가 예수를 믿고 하나님의 아들이 됐잖아요. 여기서 중요한 가르침은 뭐냐 하면 삶은 심는 것이라고 하는 진리입니다. 저와 여러분이 살아가는 모든 삶은 전부 다 심는 거예요. 그냥 내가 지금 살고 있는 삶은 아무 의미가 없다. 그런 것이 하나도 없어요. 다 심는 거예요. 육신을 따라
사는 것도 심는 것입니다. 성령을 따라 사는 것도 심는 거예요. 그래서 우리 그리스도인들이 어떤 종류의 삶을 살든지 그 삶 자체는 전부 심는 겁니다. 여러분이 과거의 삶을 그대로 답습하면서 살 수도 있어요. 그것을 가지고 육신을 따라 심는 것이라 하는 거예요. 그러면 하나님께서 주신 새로운 삶을 알고 살아가는 것도 심는 거예요. 그래서 육신을 따르는 자, 그것은 뭐냐면 지금 하나님의 자녀로서 새로운 삶을 알지 못해서 과거의 삶을 답습하고 계시는 거예요. 그것은 전부 다 심는 겁니다. 자, 그것을 심었을 때 어떻게 돼요? 육체를 따라서 심으면 썩어질 것을 거둬요. 새로운 삶을 알고 새로운 삶을 따라서 살면은요, 생명의 축복을 거두게 됩니다. 여기서 중요한 원리가 하나 있어요. 우리에게는 선택의 자유는 있지만 선택의 결과를 선택할 자유는 없습니다. 자, 이 말은 뭘까요? 자, 우리 그리스도인으로서 육신을 따라 살 수도 있고요, 하나님이 주신 생명을 따라 살 수도 있어요. 이거 선택할 수 있어요. 선택은 하지만은 선택의 결과로 나타나는 열매는 내가 결정하지 못합니다. 그럼 뭐냐면 내가 육신을 따라 살았다면 여러분 썩어질 것을 거두게 되어 있어요. 여러분이 만약에 하나님께서 주신 자녀의 삶을 알고 영을 따라서 영으로 기능하는 삶, 하나님의 생명을 사는 삶을 여러분이 지금 살고 계신다면 여러분은 반드시 뭘 거두냐면 영생을 거두게 되어 있어요. 첫사람 아담과 하와가 자신들의 선택의 자유를 통하여 육체를 따라 선악과를 따먹었지요. 그 결과 육체로부터 뭘 거두었어요? 썩어질 것. 썩어질 것은 파멸, 파괴, 멸망, 부패, 황폐, 이걸 거두었습니다. 아담과 하와는 하나님께서 주신 자유 의지를 통해서 선택할 수 있는 자유는 있었어요. 그러나 자신들이 선택한 결과에 대한 그 열매까지도 선택하지 못합니다. 그건 그냥 다 열리는 거예요. 내가 콩을 심었으면 콩을 거두는 거예요. 그냥 팥을 심었으면 팥을 거두는 거예요. 오늘날 저와 여러분과 동일합니다. 그리고 두 번째 원리는 뭐냐면 9절에 말씀에 나와 있어요. 9절 한번 읽어볼게요. 우리가 선을 행하되 낙심하지 말지니 포기하지 아니하면 때가 이름에 거두리라. 때가 되면 자기 자신이 거두게 된다. 그 말입니다. 때가 되면 자기 자신이 거두는 거예요. 내가 심었으면은 내가 거두는 거예요. 원수가 있다 가지고 내가 악한 것을 심었어요. 그러면 그 악한 것을 누가 거두냐? 원수가 거두지 않아요. 원수하고는 아무 상관없어요. 내가 거두는 거예요. 그래서 저는 이렇게 생각해요. 옆에서 내가 만약에 어떤 사람이 나에게 막 욕을 하고 아무리 험담을 하고 해도 나는 절대로 뭘 안 심어요? 난 악으로 대항해서 안 심을 거예요. 왜냐하면 그 사람이 나에게 악한 것을 한다고 해서 내가 악한 것을 심어버리면 내가 악한 것을 말하는 것을 그 사람이 거두는 것이 아니라 내가 거두게 된다니까요. 그 사람이 만약에 나에게 그죠 악한 것을 행하고 악한 말을 하면 그 사람이 거두는 거예요. 그래서 심고 거두는 것은 전부 다 자기 자신이 받는 거예요. 여러분 이거 기억하셔야 돼요. 내가 이 신앙생활 열심히 해서 말씀의 씨를 내가 심었다 해가지고 목사가 제가 심었다 해가지고 여러분이 거두는 거 아니에요. 근데 만약에 목사는 엉터리인데 여러분이 막 말씀의 씨앗을 여러분 신명에 심어서 여러분들이 막 축복을 받고 열매를 맺으면 여러분이 거두는 거예요? 그런 거예요, 여러분. 이걸 이해하셔야 돼요. 그래서 인생의 삶을 좀 지혜롭게 살 필요가 있습니다. 이게 두 번째 원리예요. 자, 첫 번째 원리는 선택의 자유는 나에게 있어요. 내가 악한 것을 심을 수 있고 선한 말을 심을 수 있어요. 하나님의 말씀을 내 심령에 심을 수도 있고 안 심을 수도 있어요. 저와 같으면 육신을 따라 살 수도 있고 영을 따라 살 수도 있습니다. 그 선택의 자유는 나에게 있어요. 그러나 그 선택의 결과 나타나는 열매는 내가 선택 못해요. 그건 선택이 안 돼요. 그 내가 심은 대로 그냥 내 자신이 거두는 거예요. 이게 원리예요. 그래서 저와 여러분 이것을 꼭 마음에 새기기를 축복합니다. 자, 하나님께서 저와 여러분에게 생명을 주셨지요? 왜 생명을 주셨어요? 로마서 6장 4절 이렇게 기록해요. 이는 아버지의 영광으로 말미암아 그리스도를 죽은 자 가운데서 살리심 같이 우리도 또한 새 생명 가운데서 행하게 하려 함이라. 아멘. 새 생명 가운데 행하게 하기 위해서 생명을 주신 거예요. 그래서 여러분들의 정체성을 알아야 돼요. 내가 누군지 알아야 돼요. 그래서 저와 이런 심령 속에다가 하나님의 말씀을 심으셔야 돼요. 그래서 말씀으로 영으로 기능하는 삶이 되어야 됩니다. 이건 다 연결되어 있어요, 사실은. 신이, 그죠?
신명의 말씀을 씹는 거, 내 입의 말, 지금 영을 따라 살아가는 삶, 이건 전부 다 연결되어 있어요. 그래서 내가 영을 따라 살기 위해서는 뭘 하게 되냐면은 하나님의 말씀을 우리 마음에 심어야 됩니다. 그리고 우리 하나님의 말씀 말해야 돼요. 그래서 우리가 영을 따라 사는 삶이 되는 거예요, 여러분. 그럴 때 저와 여러분이 영생을 거두는 축복을 받게 되어집니다. 아무리 하나님의 자녀라 할지라도 아직까지 계속해서 과거의 삶을 다습하고 계시면 육신을 따라 씻는 거예요. 여러분, 육신을 따라 씻는 것이 뭔지 아시지요? 오감 지식을 따라 보고 듣고 느끼는 것을 따라 말하고 생각하고 이렇게 살아가요. 두 번째는 아직까지 사람을 따라 육체의 일을 행하고 있어요. 열받고 낙심하고 시기하고 이렇게 하는 거예요. 이게 다 전부 육체를 따라 살아요. 자, 이렇게 여러분 심어 놓으면은 결과는 썩어질 것을 거두게 됩니다. 오늘날 그리스도인들이 깨닫지 못하는 부분이 바로 이 부분이에요. 육체를 따라 사시면서 뭘 기대해요? 하나님의 축복과 열매를 기대해요. 우리 지난 수요일 날 전도사님이 강의하면서 정신 이상에 대해서 말을 했어요. 정신 이상이라는 것이 뭐냐면 내가 육체를 따라서 심었어요. 그러고 나서는 어떻게 생각해요? 찰때기를 봐요. 이게 정신 이상이라고 하는 거예요. 부부가 같이 살면서요. 막 그죠? 사랑하고 이해하고 세워주고 축복하고 이게 아니고 막 분노하고 열내고 판단하고 미워하고 정죄하고 막 이렇게 해요. 그래 놓고는 뭐 해요? 사랑받기를 원해요. 축복받기를 원하고 가정이 행복하기를 원해요. 건강하기를 원해요. 안 됩니다. 우리 그리스도인들 이걸 모르고 있어요 지금. 저와 여러분이 인생의 삶에 직장에서도 마찬가지 여러분. 여러분 직장에서 그죠? 말씀의 원리를 따라서 영을 따라 살면은 여러분 직장 안에서 여러분이 축복을 받는 인생이 되는 거예요. 근데 육신을 따라 다 심어놓고는 뭐예요? 하나님 앞에서 기도해요. 축복해달라고. 직장에서 인정받게 되고 직책이 높아지게 되고 월급이 오르게 되고 아무리 기도도 안 돼요. 한 예를 들면 자 농부가 봄이 되면 보니까 다 씨앗을 다 심었어 그죠? 내가 올해는 그죠? 콩을 밭에다 다 심었습니다. 그래놓고 저는 예수 믿는 농부이기 때문에 하나님께 나가서 주여로 기도합니다. 하나님 밭이 나게 해주옵소서. 그래가지고 이제 추수할 때가 됐어요. 뭐가 나왔어요? 밭이 나왔지요. 그게 정신 이상이라는 거예요, 여러분. 여러분 잘 들으셔야 돼요. 내가 여러분을 욕하는 것이 아니에요. 우리가 인생의 삶을 살면서 신고 거두는 것은 불변하는 진리예요. 하나님께서도 신고 거두는 원리를 절대로 벗어나잖아요. 그러니까 정말 여러분이 주신 인생의 비밀이에요, 이게. 자, 이게 축복의 비밀입니다. 그래서 하나님께서 너가 밭을 원하느냐? 그러면 봄에 밭을 심어. 기도하지 않아도 밭 나옵니다. 내가 잘못된 것을 심으니까 아무리 기도도 안 돼요. 그러니까 정말 이것을 빨리 깨달으셔야 돼요. 모태 신앙 있는 어떤 한 분이 이 말씀을 들으면서 왜 나는 일평생 동안 이것을 몰랐을까? 수없이 들었을 거란 말이에요. 그걸 깨닫지 못하는 거예요. 자, 저와 여러분이 신고 거두는 법칙은 하나님이 정하신 불변의 법칙입니다. 자연적인, 영적인 모든 삶의 법칙이 이거는. 자, 그래서 저와 여러분이 오늘 말씀을 통해서 야, 그렇구나. 내가 하나님의 자녀로서 말씀을 내 심령에 심어서 말씀을 따라 사는 삶이 되어야 되겠구나. 이게 바로 저와 여러분이 성령을 따라 심는 것입니다. 그러면 저와 여러분이 생명의 축복의 열매를 풍성하게 거두게 되어 있어요. 자, 말씀의 결론을 한번 지으면서 사도 바울이 빌립보 교회에 보낸 편지 내용 중에서 한 부분을 제가 읽어드릴게요. 빌립보서 4장 16절 17절이에요. 데살로니가에 있을 때에도 너희가 한 번뿐 아니라 두 번이나 나의 설 것을 보내었도다. 다시 말하면 사도 바울이 선교여행, 그냥 선교여행을 하잖아요. 그런데 빌립보 교회에서 선교 후원을 보냈습니다. 자, 몇 번을 보낸 것 같아요. 자, 이제 이 이야기를 쓰는 거예요. 이 이야기를 썼을 적에 사람들은 생각하기를 바울이 그냥 선물을 더 보내라고 하는구나. 이렇게 오해를 한다 그 말이에요. 그런데 17절은 이렇게 말해요. 내가 선물을 구함이 아니요 오직 너희에게 유익하도록 풍성한 열매를 구합니다. 내가 이렇게 쓰는 것은 내가 여러분에게 선물을 구하는 것이 아닙니다. 어떤 목사님은 그래요. 어떤 집사님이 많이 11조 안 해요. 그러면 집에 10만 가요. 빨리 11조 내놔라고. 그런 목사님도 있어요.
왜 그렇게 해요? 목사님 이거 11조 받아서 월급 많이 받으시려고 그래요? 그렇지 않아요, 여러분. 오해하지 하면 안 돼요. 우리 성도님들이 오해하는 부분이 물질이에요, 부분이. 여러분, 물질 때문에 절대 시험 들지 마세요. 자기 정한 대로 하시면 돼요. 그렇지만 영적인 법칙이 있어요. 원리가 있어요. 이것을 지금 얘기하고 있는 거잖아요. 내가 선불을 구함이 아닙니다. 나는 여러분이 보내준 것, 보내주지 않아도 나는 풍족합니다. 그런 거예요. 근데 왜 이 말을 쓰느냐면, 오직 너희에게 유익하도록 풍성한 열매를 구합니다. 유익하도록 가실이 번성하기를 구합니다. 이 말은 신용장부에 붙고 있는 그 뜻이랍니다. 다시 말하면, 빌립보 교회 성도들이 사도 바울에게 보내진 그 헌금은 뭐라고요? 영적 투자다 그 말이에요. 신용장부에 붙고 있는 이익금. 봐요. 하나님 그렇게 말씀하셔요. 그 하나님이 갚아주신 거지요. 자, 여러분 이해를 돕기 위해서요. 얼마 전에 한 목사님이 그런 말씀하시더라고요. 지금 돈이 생겼는데 내가 주식에 투자를 할까 아니면 그 성경을 보니까 고민하고 계신다 하더라. 자, 우리 생각에는 주식에 하는 것은 투자지요. 내가 땅을 사고 집을 사고 그건 투자라고 생각해요. 그러면 성경 헌금에 드리는 것은요, 투자라고 생각 안 해요. 주면 없어질지도 모른다 이렇게 생각해요. 근데 성경은 뭐라 그래요? 그건 최고의 이익금을 남는 투자라 그렇게 말해요. 무슨 지 알겠지요? 그래서 심을 때 어떻게 하고 하나님은 즐겨 깔깔 웃으면서 심어요. 즐겨내는 대로 살아가십니다. 봐요, 여러분. 우리가 인생의 삶을 살면서 여러분 하나님께서 우리에게 신고 거두는 원리를 가르쳐 주시는 거예요. 저와 지금 하나님의 복을 받으시길 원해요. 자, 우리 구약시대 때 가면은 엘리야 선지자가 살다 가부를 찾아갑니다. 보니까 가부가 그죠? 거리에서 나뭇가지를 줍고 있습니다. 그래서 엘리야 선지자가 말하지요. 나에게 물 좀 달라. 이제 물을 뜨러 가는데 다시 부릅니다. 그죠? 나에게 떡 한 조각 가져오라. 그러니까 이 가부가 뭐라 그래요? 나에게는 가루 조금과 기름 조금 있습니다. 요거 마지막 떡만 들어놓고 내 자식하고 먹고 죽으랍니다. 가부가 죽게 생겼어요. 그런데 엘리야 선지자가 뭐라 그래요? 그 떡을 만들어서 나에게 가져오라 그래요. 말이 돼요? 말도 안 되는 얘기 하는 거죠. 나에게 가져오라. 하나님께서 말씀하시기를 너가 그렇게 하면은 가뭄이 다한 날 동안 내 가루에 통에 가루가 다하지 않고 병에 기름이 떨어지지 않는다. 그랬더니 그 살다 가부가 어떻게 했어요? 그 마지막 떡을 만들어서 선지자에게 가져왔어요. 선지자가 먹고 나서 어떤 일이 벌어졌다 하지요? 왜 하나님께서는 그걸 심으라고 했을까요? 하나님 나라는 법칙이에요, 여러분. 그래서 이 법칙을 아는 사람은 어릴수록 뭐해요? 심어요. 지금 완전 요거 없으면 진짜 완전 부도나게 생겼어요. 근데 그거 심어요. 왜요? 하나님의 원리예요. 그래서 저와 여러분 인생의 삶을 살면서 아까운 마음이 들거나 하지 마세요. 하나님 나라 영적인 최고의 투자처다 이렇게 생각되지는 마세요. 그렇게 하셔서 여러분의 삶이 주의 복을 받게 되시길 바랍니다. 신고 거두는 법칙은 하나님 나라의 법칙이고 자연의 법칙이고 하나님께서 정말 오셨어요. 그래서 저와 여러분이 반드시 기억해야 돼요. 내가 뭐 신앙생활 하면서 왜 안 되고 어쩌고 아무리 얘기할 필요가 없어요, 여러분. 하나님께서 하나님 나라 비밀을 가르쳐 주셨어요. 씨는 하나님의 말씀이다. 너가 이 씨를 너가 필요한 대로 내 마음밭에 심어라. 그러면 너가 원하는 것을 얻게 될 것이다. 할렐루야. 이거 고민할 필요가 없어요, 여러분. 하나님의 말씀은 씨를 심으면 되는 거예요, 여러분. 자, 착하고 좋은 마음으로 말씀을 듣고 지켜 인내로 결실합니다. 저도 신앙생활 하면서 말씀 고백하면서 고민할 때가 있어요. 어떤 부분은 잘 안 되거든요. 그러면 기도하고 막 이렇게 해요. 어떨 때 몸부림을 쳐요. 그러면 하나님께서 뭐라고 하셔요? 뭐, 너 몸부림치니 원리가 다 있는데. 너 바로 하시는 말씀이잖아. 너 마음에 심으면 될 거 아니야. 그거 하지 않으면 어떤 게 오든지 열매를 거두지 못합니다. 이걸 여러분 명심하셔야 돼요. 내 입의 말과 그리고 저와 여러분 삶 전체가 심는다는 사실을 꼭 기억하시고 오늘 함께 기도하실 적에 이 진리가 여러분 심령 속에 완전히 새겨져서 이 진리를 따라 사시기를 축복합니다. 말씀을 따라 할렐루야 한번 크게 부르시기도 합니다.
할렐루야.